여긴 숲이 있어. 아마존이래. 아마존은 싫어. 아마존은 싫어? 숲은 싫어? 그럼 넘겨버려. 넘겨버려? 여긴 샌프란시스코래. 나 이런 거 봤는데? 큰 다리? 응. 이런 거 큰 다리 봤어. 샌프란시스코는 미국이야. 미국. 미국도 좋네. 미국에 있는 한 도시야. 코끼리 5마리 찾아보세요. 찾았다. 하나 둘. 두당. 세개요? 돌꽃 세개요? 네. 되게 빠르지. 다섯. 다 찼다. 여긴 뉴욕이야. 뉴욕도 미국이야. 오 내고 있는데 내고 있어. 내고 있어? 여기는 도서관이에요. 이렇게 돼있어. 하나 둘 셋. 응. 가로수 마을 도서관에서 밖에 눈이 와서 찾은 거에요. 이것도 찾은 거에요. 뉴욕은 미국에 있는 되게 큰 도시야. 여기도 미국이야. 어 잘 찾네. 여기 너무 고마워. 여기 싫어하고 싶다. 저기들은 똑같네. 바다가 있고. 도시인데 바다가 있어. 신기하다. 처음 알았다. 여기는 브라질이라는 나라야. 더운 나라야. 맞아. 도시. 더운 나라 싫어. 그럼 넘겨. 그렇지. 여, 둘, 셋. 안 찾았는지. 어. 코끼리를 찾아주세요. 여름만 싫다고? 어 여름만 싫지. 차라리 겨울이 좋지. 여름은 너무 더워. 여기 있다. 없었으면 좋겠다. 맞지. 겨울만 있었으면 좋겠어. 추운 나라도 있대. 맞아. 추운 나라도 있어. 맞아. 우리 추운 나라 있나 찾아보자. 어 맞아. 있더라고. 여기도 더운 나라야. 어. 더운 나라는 두 개. 여기 두 개로 많이. 여기도 더운 나라야. 문바위. 더운 나라가 원래 좀 많이. 이 파티게크다 맞지? 어. 더운 나라는 다 바다가에 있어. 없는데? 여기도 더운 나라. 여기도 더운 나라야. 맞아. 여기도 더운 나라야. 로마도 더운 나라. 맞아. 여기 더운 나라. 파리는 더운 나라 아니야. 맞아. 근데 파리는 한국이랑 똑같아. 어때? 봄, 여름, 가을, 겨울 다 있어. 그래? 근데 다 도시다. 도시. 그치? 우리 이건 아니야. 우와. 겨울은 없잖아. 어떻게. 아까 그럼 제일 좋았던 나라가 어디였지? 제인이가 좋은 거? 시드니였지. 시드니 찾아가. 호주 시드니. 그녀가 제일 좋아했던 거에요. 넘기기 싫었던 곳이. 아니고. 여기였죠. 여기. 호주. 호주. 호주는 우리나라가 겨울이면. 호주. 왜 싫어했는데? 여기 싫어? 안 싫어. 여기 좋지? 응. 여기가 제일 좋다고 했지? 응. 우리가 겨울이면 호주는 여름이야. 아마존은 더운 나라야. 숲이 많아. 숲. 숲 싫어. 막 찌르잖아. 벌레도 많고. 너무 시끄럽잖아. 벌레도 많고. 맞지? 오늘은 끝. 다른 책 보자. 아이고 아이고. 이렇게 묵묵묵.